어머니의 강 신승이 어머니 혹한 바람이 내 창을 두드리는 겨울밤에 다문다문 있었던 당신을 떠올리게 합니다. 지난 밤 꿈속에서 당신을 만나 한없이 울었던 기억도 깨어나 보니 이유도 없이 그냥 슬퍼서입니다. 어찌 그리도 서럽던지 아직도 거스름 채 가시지 않는지라 노인들의 소식을 접할 때마다 문풍지 유난히 울던 그해 겨울을 잊지 못합니다. 푸른 별빛 스며드는 시린 문살엔 한지의 서름이 노래하고 새끼줄 묶은 누런 초가 지붕 아래 장작불 지피고도 추울 새라 거치마 하나 훌훌 말아서 문지방 막아놓으시던 어머니 그 빛바랜 치맛자라 새삼 눈앞에서 흘러내립니다. 어머니 오늘 같은 추운 밤이면 부르기에도 목이 메어오는 당신 반딧불 같은 기억 저편 바느질로 지새우던 섣달의 긴긴 밤 얘야 바늘기 좀 끼워다오 등짬불 밑에 희미한 당신 이토록 가슴 저미게 하십니까 평소 인생 무상이다. 내 손이 내 딸이구나. 이것이 뭘 의미하는 건지 그땐 몰랐지만 살아갈수록 되새겨지는 깊은 영혼의 파장 굳이 그 음성 귀 기울이지 않아도 시시때때로 파도처럼 밀려옵니다. 살 속 깊이 파고든 무심의 강 그 무심한 등살에 밀려 그 소녀 역시도 바늘기 좀 끼워달라시던 당신처럼 어느새 그 자리를 바라보는 언덕에 섰습니다. 그 무심이란 세월 한 모퉁이를 돌아 이제서 알 것 같다는 말을 할 무렵 이미 살 속 깊이 전이 된 세월 덧없음을 어머니 어머니 당신은 그때 알고 계셨던 것입니다.